আসসালামু আলাইকুম এভরিওয়ান। কয়দিন ধরি মৌলভীবাজার ফুডিজর টেংরা বাজারর দই চিড়াটা খুবই ভাইরাল। সো সকাল সকাল চিন্তা করলাম গিয়া টেংরা বাজারর দই চিড়াটা ট্রাই করি আই। লোকেশনটা অইছে ডিএস ফাজিল মাদ্রাসা যাওয়ার রাস্তার অপোজিটে, সামনে গেলেই দেখতা পারবা দেওয়ানদিঘির পাড়, টেংরা বাজার, রাজনগর। অ্যাকচুয়ালি আমি খুব একটা দই চিড়া প্রেমিক নায়, আমার দই চিড়া খাইতে তেমন একটা ভালাও লাগে না, বাট যারা দই চিড়া প্রেমিক তারার লাগি ঠিক আছে এবং টেস্টটাও ঠিক আছে। যারা যারা খাইছইন তারা অবশ্যই কমেন্ট করি জানাইবা।